안녕하세요. 처음이자 마지막으로 블로로 복실 편집하는 리나예요. 추석 특집이니까 즐감해주세요. 나는 며칠 전에 할머니 댁 갔다 와서 차 막힐 때 안 가려고. 받긴 했어. 그건 왜? 왠지 불안하다. 설마 너 용도 못 받았다고 나도 용돈 받은 것 좀 몰라? 이런 뻔한 수작이나 들려고 내 실시간에 들려온 건 아니겠지? 한 번 말했으니까 잘 들어라. 내 용돈 주세가 1 섞고 절대 안 줄 거니까 다신 이런 짓 하고 다니지 마라. 아직도 정신 못 차렸니? 에이, 나 이렇게까지는 안 하려고 했는데 사실 내가 너한테 안 말한 게 있거든? 우리 집에 지금 할머니가 계신가? 그럼 보면 알아. 할머니, 어떤 애가 제 용돈 빼시려고 해요. 여기로 들어오세요. 하하, 그게 지연이가 아니라 저기 숨어있는 수연인데. 아이씨, 빨리 나와라. 잘 가. 그리고 마지막으로 차단. 차단이래. 시스템 너 뭐 좀 아는구나. 리나야, 온라인 마켓으로 성편집 시키렴. 엄마 가서 재료 사올게. 네. 귀찮게 시리. 어디 보자. 이게 좋겠다. 주문 결제. 배송은 로켓 배송으로. 끝. 로켓 배송으로 들어가서 너무 빠른 거 아니야? 여러분, 잠시만 나갔다 올게요. 네, 성격했어요. 나, 김현수요? 김현수입니다. 여러분. 그럼 김현수 해주세요. 자, 한번 봉투를 뜯어볼까? 아니, 이 냄새는? 정년된 템통 마법 표현하는 그 전설의 왕만두? 이런 저를 기회 일단 다 먹어야지. 응? 내일부터 지금 이미 다 먹었어. 그러게, 그때도 만두가 왔지? 어제 아니야? 뭐야, 어제 아니잖아. 그럼 설마. 잠만, 이건 그 백년된 전통집에서만 파는 왕만두? 이건 식사지. 이렇게 된 것 같은데요? 뭐? 야, 너 진짜. 띠띠띠. 엄마? 정말 성격이 필수하고 이렇게 필수해. 어머나. 네네, 안녕하세요. 네네. 네네, 감사합니다. 네, 성편한다. 네. 감사합니다. 네, 성편제 먼기려. 네. 무거운 이거? 잠깐만. 1kg? 너무 폭발을 시켰다니. 이걸 어쩌지, 진짜. 또 먹어야 하나? 아니, 그럼 뭐 어쩌라고. 어차피 먹을 건데. 근데 머리 얇아. 오, 웬일로 김윤이 괜찮아, 아이디어를? 좋아, 당장 해보는 거야. 생각하게 알았어요. 너무너무 고마워요. 잠시만요. 이렇게 있고요. 네, 알겠습니다. 안녕하세요. 안녕하십니까. 하지만 이름을 보내주시면 알겠습니다. 그대로 X 버튼까지 추천해주세요.
이손님, 눈이 어떻게 되셨나요? 저기 바로 메뉴판 안 보이세요? 아니 그럼 눈은 뭐 하시는데요? 이렇게 어린이 삐끗하거든요? 괜히 신고하시라고. 네, 그럼 눈도 깔끔하게 짜잔! 본격 시간 때우기 미네마이. 요즘 제가 고등수학, 고등과학 그렇게 하고 학교과제, 대회 등등 하다 보니까 너무 바쁘더라고요. 이 편집도 갤러리에 처박혀 있어요. 최대한 빨리 올려볼게요. 100만 년 만에 버시 편집하니까 또 재밌는 느낌? 앞으로 버시랑 시리즈 같이 올려볼까요? 마지막에 5편집 영상 미리 보기 넣을 건데 끝까지 봐주시고 피드백 부탁드려요. 하지만 아무래도 시간 없는데 리나가 너무 바빠지 싫다고 편집을 안 해요. 지금까지 다 제가 편집한 영상들만 올리는 겁니다. 다시 오고 여러분 소통해요. 아니 그럼 님은 처음부터 구독자 많으셨나요? 구독자님 왜 이래 할 시간에 님 인성이나 신경 쓰지 그래요? 아이고 그러세요? 어서 불러오세요. 엥? 잠만 이거 뭔가 이상한데? 저건 내 실시간 링크잖아. 서리가 서리구만. 저가 어디서 익명으로 융자하고 다녀? 복수해야지. 왜 아무도 안 올까? 바쁘기는? 야, 내가 네 사촌 언니거든? 너 어디서 이렇게 익명으로 융자하고 다니냐? 나 일로 하지. 그럼 이모들한테 일러 시간 꺼요. 안녕하세요. 사촌동생 혼내고 학교 가기 전 잠깐 실시간 낀 리나예요. 네? 아니 오늘은 추석이 아니니까 학교로 가는 날이죠. 아 다들 저 몰카하려고 하시는 건가요? 전 안 속아요. 학교 갈 준비할게요. 준비 끝. 이제 학교 갈게요. 특별하게 실시간 키면서 가도록 하죠. 너까지 왜 그래? 몰카도 이제. 다들 왜 그래? 단체 몰카냐? 김장 모두 빨리 학교 갈 준비나 해. 학교 도착했어요. 근데 왜 아무도 없지? 너무 일찍 왔냐? 아 진짜 몰카 포기하고 학교나 오라니까. 근데 왜 사람이 없지? 경배 아저씨한테 물어봐야지. 아저씨 안녕하세요. 근데 왜 학생들이 없어요? 응? 당연히 그러니까 없지. 학생은 학교에 왜 왔니? 얼른 집에 가렴. 엥? 몰카가 아니었어요? 아 쪽팔려 싫.